장시간 타이핑을 할 때, 작업을 할 때 그런 식으로 좀 효율적으로 손목 건강, 어깨 건강 지키면서 쓸 수 있는 그런 키보드라는 생각이 들었고요. 안녕하세요. IT 리뷰한 북치입니다. 오늘은 키크론의 Q11이라는 키보드를 가져왔습니다. 이번에는 키크론 코리아가 아닌 키크론 글로벌에서 키보드를 지원해 주셨고요. 아무래도 글로벌 제품이다 보니까 일반적으로 국내 정발되는 내수용 제품이 아니라서 패키징이 조금 다를 수 있다는 거, 그것만 좀 참조를 부탁드릴게요. 리뷰 바로 시작하겠습니다. 박스를 열면 바로 위에 이렇게 커다란 퀵스타트 가이드가 하나 들어있고요. 이런 식으로 간단하게 설명이 있는데 아무래도 국내 정발판은 아니다 보니까 전부 다 영어로 되어 있다. 그 정도 차이가 있겠어요. 케이블이 이렇게 여러 가지가 들어있는데 이렇게 PC 연결을 위한 C2C 케이블입니다. 기본적으로 뭐 요즘 PC들이 아무래도 일반 A 타입을 지원하지 않는 경우도 많다 보니까 이렇게 C2C를 넣어주는 것도 상관은 없을 것 같습니다. 이렇게 키크론 로고가 있고, 그리고 혹시나 만약에 A 타입만 지원하는 PC를 사용할 수도 있기 때문에 이런 식으로 C2A 젠더를 하나 넣어줘요. 요거는 다른 키크론 키보드들에서도 봤던 거고, 요거는 이 스플릿 키보드라는 Q11 키보드를 연결하기 위해 왼쪽 오른쪽을 연결하는 C2C 케이블이 되겠습니다. 이렇게 기역자로 꺾여 있어요. 이렇게 스위치를 따로 분해할 수 있는 스위치 풀러가 조그맣게 하나 들어있고, 이렇게 키캡 풀러도 따로 들어있습니다. 보통은 요즘에는 키캡이랑 스위치 풀러가 같이 붙어있는 경우가 많은데 이렇게 그립감 좋게 키크론 로고까지 해가지고 빼기 편하게 그런 식으로 되어 있네요. 여분 키캡이 이렇게 들어있는데 기본적으로 키크론 제품들은 웬만하면 출고가 될 때 맥 레이아웃으로 해가지고 키캡을 맞춰서 넣어주는데 윈도우 레이아웃도 당연히 지원하기 때문에 윈도우에서 쓰실 수 있게 이렇게 Alt가 있고 윈도우 로고 이렇게 여분 키캡을 넣어줍니다. PBT 이중 사출이기 때문에 이렇게 이중 사출로 되어 있는 것을 보실 수가 있어요. 그리고 특이하게 분해를 위한 조그만 십자 드라이버도 하나 넣어줍니다. 이게 나중에 보시면 아시겠지만 이게 생각보다 나사가 제법 많아요. 그래서 이렇게 전용 드라이버를 넣어주는 게 어떻게 보면 당연하다는 생각도 좀 들긴 들더라고요. 키크론 Q11 키보드의 본품입니다. 그냥 이렇게만 보면 일반적인 75배열의 키보드 75% 레이아웃 정도로 보실 수가 있는데 스페이스가 이렇게 뭐 쪼개져 있다, 뭐 그 정도만 보일 수도 있어요. 하지만 어디까지나 이 키보드는 이렇게 분리가 되는 스플릿 키보드입니다. 그냥 좌우가 말 그대로 쪼개진다는 거예요. 우리가 일반적으로 키보드를 타건할 때 이렇게 손목이 살짝 꺾이는 듯한, 어깨도 좁아지는 듯한 뭐 이런 식으로 느낌이죠. 이런 식으로 보통 타건을 하는 게 일반적이지만 이런 식으로 스플릿 키보드들은 이렇게 자연스럽게 사용자의 어깨의 넓이에 맞춰서 그리고 손목 각도에 따라서 조절을 해서 쓸 수 있다. 그래서 사용이 편하다. 어깨와 손목 관절에 영향이 무리가 덜 간다. 뭐 그런 컨셉으로 보통 스플릿 키보드를 인체공학 키보드로 해가지고 많이 쓰십니다. 기본적으로 75% 레이아웃이기 때문에 FL도 이렇게 다 살아있고, 그리고 특이하게 양쪽으로 노브가 이렇게 있습니다. 일반적으로 돌아가는 노브, 이렇게 클릭하는 것까지 전부 다 똑같은 일반적인 노브고요. 그리고 그 옆으로는 M1부터 M5까지 이렇게 5개 이제 매크로 전용 기능키로 쓸 수 있는 것들이 5개나 따로 들어있어요. 뭐 이런 것들이 뭐 사무용이나 뭐 작업을 많이 하시는 분들은 여기다 커스텀을 해서 넣으실 수도 있겠죠. 기본적으로 Q11 키보드 같은 경우에는 풀알루 하우징입니다. 전부 다 알루미늄으로 되어 있고요. 그리고 이렇게 보시게 되면 두께가 제법 얇은데도 이렇게 경사까지 있어가지고 나름 이렇게 인체공학적인 부분 챙겨주고 있다. 그리고 이런 식으로 곡면도 어느 정도 있어가지고 쓰시는데 좀 어느 정도 인체공학적으로 괜찮겠다, 뭐 그런 게 될 수가 있겠습니다. 그리고 이 두께를 최대한 얇게 뽑으려고 그런 건지 BK 타입으로 지금 키보드가 만들어져 있어요. BK 타입이 뭐냐면 이렇게 스위치 같은 게 전부 다 노출이 된 형식인데 BK 타입 같은 경우에는 아무래도 RGB가 좀 잘 보인다. 그리고 이제 이렇게 이제 안쪽이 밑에가 바로 보이기 때문에 뭐 청소하기가 편하겠다. 먼지 같은 게 들어갔을 때 그냥 간단하게 불어서 뭐 이제 제거가 가능하다. 뭐 그 정도가 되겠습니다. 하판을 간단하게 보여드리면 하판도 마찬가지로 풀 알루미늄 하우징이기 때문에 금속 소재로 되어 있고요. 양쪽으로 쪼개지다 보니까 완전 모서리마다 뿐만 아니라 각각 4개의 미끄럼 방지 pompon이 붙어있는 형식입니다. 그리고 하우징 자체는 좀 얇게 뽑아내려고 하는 의도가 좀 보이기 때문에 이런 식으로 나사가 좀 노출되는 거는 어쩔 수 없는 부분인 것 같습니다. 개인적으로 이게 좀 이제 아쉬운 점이라고 굳이 말씀을 드리면
아무래도 인체공학적으로 뭐 쓴다, 뭐 이제 뭐 손목의 건강, 어깨의 건강을 좀 챙겨준다, 뭐 그런 의도였으면 각도 조절 같은 거는 좀 어떻게 좀 해줄 수 있지 않았을까 하는 생각이 좀 이제 사실 좀 아쉬움이 들긴 하거든요. 뭐 물론 이제 번폰 자체를 좀 두꺼운 걸 따로 붙여가지고 임의로 각도를 조절한다거나 뭐 그런 방식이 또 뭐 가능은 할 것 같아요. 이렇게 정면에서 보는 기준으로 왼쪽 본체를 보시게 되면 이렇게 윈도우와 맥 레이아웃을 오갈 수 있는 이제 토글 버튼 한 개랑, 그리고 이렇게 유선 연결을 위한 C타입 포트가 들어있습니다. 그리고 이쪽이 이제 가운데랑 연결되는 부분이죠. 이렇게 C타입 포트가 더 있어요. 요거는 반대쪽 몸통에서도 마찬가지로 볼 수가 있는데, 이쪽엔 아무것도 없는데 여기 하나가 또 따로 있습니다. 요거를 C타입 포트를 이렇게 두 개를 연결을 하는 형식입니다. 앞에 이제 구성품 보여드릴 때 C타입 C2C 케이블이 하나 있었죠. 요거를 연결해가지고 좌우를 연결하는 형식이에요. 이런 식으로 동봉된 케이블을 가지고 이렇게 좌우를 연결해서 이제 양쪽을 연결해서 쓰는 그런 스타일이라고 생각하시면 되겠습니다. 이 동봉되는 C2C 케이블의 길이가 그렇게 뭐 짧은 편은 아니라서 이렇게 쫙 벌어지거든요. 실제로 벌렸을 때 이렇게 제가 남자치고는 손이 좀 작은 편이긴 한데 손바닥 하나가 들어갈 정도로 꽤 넓은 길이를 벌릴 수가 있습니다. 그래서 웬만큼 이제 어깨 넓으신 남자분들도 크게 뭐 무리 없이 사용을 가능하실 것 같아요. 키크론 Q11 키보드에 전원을 연결해 봤습니다. 이런 식으로 BT 타입이기 때문에 RGB가 이렇게 환하게 보인다, 뭐 그렇게 보실 수가 있겠고요. 그리고 개인적으로 이렇게 좀 아쉬운 점이라고 하면 유선을 연결하지 않으면 작동이 안 되는 유선 전용 모델이 난 거예요. 어떻게 보면 사용자들 입장에서는 가운데를 연결한 선도 하나 있어야 되고, 근데 여기다가 PC 연결도 무조건 유선으로 해야 되기 때문에 사용자 입장에서는 선을 두 개를 쓴다는 생각을 할 수가 있거든요. 그래서 요거는 실제로 사용했을 때는 크게 사실 불편함은 없었지만, 지금 제공되는 케이블 자체의 길이도 꽤 넉넉해가지고 제가 좀 PC를 멀리에다 연결해 놨지만 크게 뭐 이제 뭐 불편하다거나 짧다거나 그런 느낌 못 받았거든요. 그래도 다음 차기작에서는 후속작을 이제 제작을 하신다 하시면 웬만하면 뭐 요런 거 정도는 최소한 뭐 2.4G 동글이라도 뭐 사용할 수 있게 뭐 그 정도는 개선을 해주셨으면 하는 개인적인 아쉬움은 있습니다. 그리고 유선 사용의 특이점이라고 하면 이렇게 한쪽만 꼽아가지고 왼쪽만 사용한다거나, 실제로 커뮤니티 같은 데 보니까 요 왼쪽만 사용하시는 분들도 있더라고요. 실제 유튜버 분 한 분도 이렇게 왼쪽만 쓰시는 거 봤는데, 아예 이제 여기다가 따로 이제 별도로 이제 타자키 뭐 게임용으로 쓰신다거나 아니면 매핑을 해서 완전 다른 용도로 쓰신다거나 매크로패드 대용으로도 쓰시는 분들도 제가 간혹가다 봤습니다. 그리고 역으로 설명드리면 요것도 빼고 요것도 빼서 요것만 연결해서 오른쪽만 쓰시는 경우도 제가 봤어요. 사용은 마찬가지로 가능하다 이 말입니다. 어떻게 보면 장점일 수도 있겠다는 생각도 약간 들더라고요. 간단하게 키캡이랑 스위치를 조금 빼봤습니다. 기본적으로 3핀, 5핀을 지원하는 정방향 하스와 PCB고요. 그리고 별도의 보강판이 없는 형식으로 제작이 되었어요. 대신에 기보강해가지고 안쪽에 흡음 처리가 되어 있는 것은 좀 보이군요. 이렇게 스테비 같은 경우에는 PCB에다 바로 볼트로 체결하는 무봉합 형식을 선택하고 있습니다. 스테비 자체가 조금 약간 좌우로 움직이는 워블 쪽 같은 게 좀 있는데 뭐 요 정도는 뭐 충분히 다른 키보드도 뭐 그렇다 할 정도는 되고요. 특이하게 이렇게 볼트로 넣어놨기 때문에 뭐 고정은 뭐 탄탄하게 되겠다, 뭐 그 정도가 될 수 있겠어요. 스위치 같은 경우에는 3핀이 체결되어 있습니다. 이렇게 5핀이 아니고 3핀이 체결되어 있는데 게이트는 G 프로 갈축이거든요. 하이브리드 텍탈이라고 하는데 55g의 기압을 가지고 있고 뭐 개성 강한 청축의 매력과 뭐 적축의 부드러움을 함께 담은 하이브리드 스위치라고 합니다. 우선 타건을 한번 해볼 건데, 이렇게 제가 이제 양손을 올렸을 때 보통 일반적으로 키보드 사용할 때 이런 식으로 약간 손목이 꺾이는 느낌이지만, 지금 저는 제 어깨 기준에 조금 어느 정도 맞춰놨기 때문에 이렇게 살짝 벌려놨죠. 이런 식으로 손목을 그래도 조금 편하게 쓸 수 있다, 어깨도 조금 이제 넓게 펴서 쓸 수가 있다, 뭐 그런 식으로 본인의 이제 어깨 넓이에 맞게 이런 식으로 각도 조절과 이제 자리 조절을 해서 쓰셔도 되겠습니다. 아무래도 뭐 타건감을 엄청 중요시하는 세팅 자체는 아니다 보니까 좀 부족할 수도 있겠지만, 그래도 키보드니까 타건을 해봐야죠. 타건 한번 바로 시작해 보겠습니다.
일단 스테빌은 상당히 마음에 들지가 않습니다. 뭐 이거는 뭐 어쩔 수 없는 부분일 것 같고요. 요 차후의 스테빌은 제가 한번 다시 잡아보도록 할게요. 이번에 제가 제공받은 키보드의 요 발축이 약간 누르는 아픈 느낌은 있는데, 누르는 느낌도 텍타임만에 걸리는 느낌도 조금 있지만 소리가 그렇게 크지 않아서 이 정도면 뭐 사무용으로도 괜찮을 것 같아요. 소리가 생각보다 별로 높지가 않습니다. 타건 한번 해볼게요. 이게 지금 타거나 하면서 보셨는지 모르겠는데, 이게 사람마다 아무래도 타건 습관이 조금 이제 차이가 있으니까, 저 같은 경우에는 스페이스바를 아예 왼쪽으로만 치는 습관이 있어요. 오른쪽은 아예 사용을 안 하거든요. 그래서 보통 일자 스페이스바인 경우에도 항상 왼손으로만 타건을 하다 보니까, 오히려 저는 개인적으로 이렇게 스플릿 스페이스바로 쪼개져 있을 때 오히려 저는 이렇게 스페이스바를 치는 느낌이 이렇게 스플릿으로 나눠져 있는 게 조금 더 좋았습니다. 그리고 스플릿 키보드들의 제일 최대 단점이라고 할 수 있는 게, 보통 한국 사람들은 한글 U를 칠 때 오른쪽으로 친다고 하더라고요. 근데 알파벳 B를 칠 때는 왼손으로 친다고 하더라고요. 이런 식으로 키보드가 붙어 있을 때는 뭐 당연히 일반적으로 쓰면서 이렇게 이제 뭐 치고 하겠지만, 이렇게 떨어져 있을 때는 영어로 B를 치다가 한글로 U를 칠 때는 순간적인 오류가 온다 이거죠. 그래서 지금 한국 유저분들, 한국 사용자분들은 한정으로 요게 스플릿 키보드에 어떻게 보면 엄청 치명적인 단점이라고 할 수가 있습니다. 저는 개인적으로 제가 타건을 할 때 요 알파벳 B와 한글 U를 저는 또 왼손으로 치더라고요. 그래서 저는 개인적으로 괜찮은데, 뭐 요 정도는 요런 사항들은 일반적으로 우리 한국 유저분들에게는 적응의 시간이 좀 필요할 수가 있겠다. 요거는 어쩔 수 없다. 요거는 감안을 좀 하고 가셔야 될 것 같습니다. 제가 개인적으로 이렇게 스플릿 키보드를 좀 선호합니다. 앨리스 프로파일이나 인체공학적 키보드를 좀 많이 선호하는데, 좀 요걸 받아서 저도 좀 장시간 사용을 했거든요. 그러다가 알게 된 건데, 요 키크론 Q11 키보드 같은 게 지금 이제 저는 국내 내수용 제품 받은 게 아니라 해외품 직구품으로 받은 거나 다름없단 말이죠. 해외 제품 받았으니까. 근데 일전에 키크론 리뷰할 때 영상에서 보여드렸던 키크론 런처를 지원을 하더라고요. 키크론 런처라는 게 키크론 키보드 전용 웹 브라우저 기반 런처라고 보시면 되는데, 뭐 프로그램 설치 같은 거 없이 뭐 윈도우나 맥 레이아웃 상관없이 그냥 이제 웹 브라우저 들어가면 바로 실행이 되는 그런 이제 전용 런처라고 보시면 됩니다. 키매핑이나 뭐 RGB 효과, 뭐 매크로나 뭐 펌웨어 업데이트, 키보드 테스트까지 한 번에 키크론 런처에서 싹 다 할 수가 있는데, 요게 기본적으로 내수용 제품이 아님에도 불구하고 키크론 런처를 연결했을 때 한글화가 100% 다 돼서 사용이 가능했단 말이죠. 요걸 제가 왜 말씀드리냐면, 무조건 이제 뭐 국내 정발 제품을 사지 말고 뭐 해외 제품을 뭐 사라 뭐 그런 것도 아니고, 국내에서 이제 판매하지 않는 키크론 키보드들을 직구해서 쓰시는 경우도 있을 거란 말이죠. 그런 분들은 키크론 런처가 이제 굳이 이제 한글화가 또 되어 있으니까 한번 꽂아서 이제 편하게 써보실 수 있지 않을까 해서 한번 시도 정도는 해보셔도 괜찮지 않을까 싶어서 말씀을 드리고 싶었어요. 네, 지금까지 키크론의 스플릿 키보드 Q11 키보드에 대해서 간단하게 살펴봤습니다. 지금 보이시는 팜레스트 같은 경우에는 제가 지금 개인적으로 사용하려고 일부 세팅을 다 평소에 이렇게 해놓고 한다고 보여드리려고 일부러 갖다 놨어요. 다른 스플릿 키보드의 팜레스트입니다. 해외 사이트를 보니까 Q11 전용 팜레스트를 따로 구매를 할 수가 있는 것 같던데, 굳이 뭐 구매하실 필요까지는 없지만 저는 이렇게 쓰니까 정말 손목이 많이 좀 편하더라고요. 제가 진짜 손목이 좀 많이 안 좋은 편이라 가지고 팜레스트까지 하니까 좀 이제 아무래도 좀 이제 손목에 통증이 많이 덜해지고 해서, Q11 키보드를 구매하신 분들은 뭐 이런 식으로 팜레스트 같이 하시면 좋지 않을까 해서 간단하게 보여드립니다.
굳이 이제 뭐 정품 팜레스트를 구매하시라는 게 아니고 요즘 쇼핑 사이트 같은 데 보면 원하신 사이즈나 재질로 팜레스트를 또 만들어주는 업체들도 많으니까 뭐 그런 데서 구매하셔도 뭐 쓰셔도 좋을 것 같아요. 간단하게 이제 키크론 Q11 키보드에 대해서 정리를 해보면 기본적으로 75% 레이아웃이기 때문에 기능 키들 같은 게 많이 살아있기도 하고, 그리고 FL도 다 살아있는 데다가 노브까지 2개 있고, 그리고 전용 매크로 키까지 5개가 있기 때문에 기능 키적으로도 활용해서 매우 우수하다고 볼 수가 있습니다. 뭐 타건감 이렇게 막 이제 튜닝 해가지고 쓰는 그런 키보드가 아니라 이런 식으로 이제 매크로 키가 따로 있는 만큼 진짜 사무용으로 쓸 때, 그리고 이제 뭐 장시간 타이핑을 할 때, 작업을 할 때 그런 식으로 좀 효율적으로 손목 건강, 어깨 건강 지키면서 쓸 수 있는 그런 키보드라는 생각이 들었고요. 물론 핫스왑이 가능하기 때문에 뭐 스위치 같은 거 원하시는 대로 바꿔서 타건감에 대한 튜닝도 가능하겠습니다. 굳이 이제 좀 개선하고 했으면 좋겠다고 생각하는 거는 앞에서도 말씀드렸지만 유선 전용 모델이기 때문에 최소한 2.4G 동글을 통해서라도 무선 사용이 좀 가능하게 해줬으면 좋겠다. 그런 살짝의 아쉬움 정도는 있었습니다. 이상으로 리뷰를 마치겠고요. 영상 재밌게 보셨으면 구독, 좋아요 부탁드리겠습니다. 감사합니다.